안녕하십니까. 참호의 보이차 시험기 304편 계속되는 무이암차인데, 오늘은 무이암차 중에 작설이라는 무이암차를 시험해 보도록 하겠습니다. 벌크로 이렇게 사서 이렇게 포장을 파는 사람이 만드는 것 같아요. 어떤 정식 어떤 무이성 같은 회사가 만든 건 아니고, 그람수도 표시 안 돼 있고요. 그래서 이렇게 이제 여러 가지 들어있는 것을 지난 편에 이제 백서양 할 때 그 팩을 보여드렸는데요. 그래서 그래도 작설은 들어있겠죠. 작설. 이걸 마셨는데 어저께 마셨던 백서양하고 똑같다. 그러면 똑같은 거 포장만 다르게 해서 놓은 것 같긴 한데, 그렇게까지는 하지 않았을 것으로 봅니다. 그래서 왜냐하면 원래 여기 세트에는 기단이 들어 있었는데, 기단 대신에 기단이 없으니까 작설로 넣어준 것 같아요. 만약에 그런 식으로 했다면 그냥 포장지에다 그냥 아무거나 넣으면 되니까 그 상품 그대로 와야 되는데, 그래서 이제 이게 아마 이제 작설은 작설인 것으로 이제 봅니다. 너무 의심을 많이 하니까 건강에 해롭고, 그래서 이거 간략하게 이 차분만 시음을 해보도록 하겠습니다. 역시 작설은 원 대홍포 모수 세 가지 중에 북두 기단 작설 세 가지 중에 하나인데, 요게 이제 암골 화양은 좋을 것으로 이제 생각을 해봅니다. 원 대홍포 DNA상 오리지널 원 대홍포 같으면 대홍포라고 썼겠죠. 그러니까 이 차는 암골 화양은 좋을 것 같고, 그 다음에 대홍포에 준하는 아주 달콤한 맛, 진한 암골 화양, 이런 것을 기대해 보면서 시음을 해보도록 하겠습니다. 이제는 해야 될 이론적이나 이런 얘기는 이제 거의 할 것이 다 돼가지고요. 본품만 간략하게 짧게 특징 부분만 시음을 해보도록 하겠습니다. 향을 맡아보도록 하겠습니다. 향을 맡아보겠습니다. 담배향이 좀 약한 것 같은데요. 지난번에 시음했던 백서향은 수선종으로 회원갱에 심어진 수선종, 모수차가 한 100년 됐다는 거죠. 그걸 가지고 이제 거기에다 심지는 않고 적당한 데 심어서 나온 것 같고 하지 않았을까 하는데, 담배향이 강했었거든요. 이것도 이제 담배향이 나고, 일반 고만고만한 이제 무이암차 향이 나는데, 일단 담배향이 약하게 나는 것 같습니다. 색깔 톤도 약간 조금 덜 까만데요. 어저께 시음한 백서향보다는 색깔 톤도 조금 밝게 느껴집니다. 심리상으로다가 생각이 그래서 그런가. 그리고 담배향이 좀 약한 것 같고요. 백계간보다는 그래도 담배향이 더 있는 것 같고요. 백계간보다는 색깔은 더 그래도 검은빛이 돕니다. 그람수가 이렇게 안 나가는지 모르겠네요. 3.8g, 3.8g을 요것이 8g이 안 되나봐요. 포장이 약간 느낌에 한 7g쯤 들어있지 않을까 생각이 되지는데요. 3.8g을 늘 비슷한 비율로 하니까 3.8g을 차후에 넣어보도록 하겠습니다. 그래서 작설, 작설차 하면 또 우리나라 작설차가 생각은 나기는 하지만 전혀 다른 무이암차 되는 것 같습니다. 담배향하고 전체적인 무이암차의 비슷한 향은 나는데,
약간 좀 탄배향이 약하게, 아마 이제 만드는 만드는 곳마다 약간의 좀 정도 차이들이 있는 거 정도쯤이다, 뭐 이렇게 생각하면 될 것 같습니다. 그리고 이제 작설은 그 대홍포에서 나오는 것들 중에 하나니까 이걸 특별히 탄배를 약하게 할 이유는 없고, 다른 대홍포나 이제 수선이나 이런 거나 비슷한 정도로 이제 탄배를 하지 않을까 하는 생각은 듭니다. 그래서 그냥 어떤 만드는 곳의 사정이나 뭐 그런 만드는 방법, 뭐 만드는 그 과정상에 뭐 그 회사 특징 정도, 어쨌든 조금 약한 느낌은 듭니다. 탄배향은요. 확실히 백서향이 뭔가 좀 명총 쪽에 4대 명총과 같은 그런 그 탄배향이 좀 진하면서 좀 고소한 쪽으로 좀 더 있는 것 같습니다. 작설이 좀 덜해요. 근데 중국 사람들도 이렇게 뭐 18가지 팩 들어있는 거 사서 한 번에 시음하든지 두 번에 시음하든지 이렇게 자국민 판매로 다 만들어진 것 같아요. 이게 이런 팩에다가 해서 뭐 가격이나 뭐 이런 걸 했을 때 다양하게 맛볼 수 있으니까 좋은 것 같죠. 이게 둘, 넷, 여섯, 여덟, 18가지인가 이렇게 들어있는 것 같네요. 그 중에 이제 대홍포가 한 2개씩, 그 다음 6개도 2개씩, 대홍포 2개씩 넣은 곳은 뭔가 좀 6개도 과향, 과미, 화감이 이라고 그랬나? 과일 쪽 향하고 원 계피약 쪽하고 뭐 이렇게 해서 2가지를 넣어준 것 같고요. 대홍포도 2가지를 넣어준 것은 뭐 향이나 뭐 이런 차품에 차이가 있는 거라 해서 2가지를 넣어준 것 같은 생각도 듭니다. 오늘 어쨌든 작설을 시음해 보도록 하겠습니다. 정암대홍포다 하면 어떻게 해서 나오는지는 잘 모르겠는데요. 어쨌든 모수대홍포가 3가지 품종이 있다 그랬으니까 기단을 뭐 이렇게 하던가 작석을 하던가 북두를 하던가 이렇게 해서 이제 나오면 정암대홍포가 될 수 있을 것 같기도 하고, 그리고 또 각각의 이름으로 나오는 것 같아요. 그냥 기단이라고도 나오고, 여기도 작설 나오고, 북도 따로 나오고, 이런 걸 생각해 보면 정암대홍포는 섞여 있는 것 같은 생각도 듭니다. 그냥 정암대홍포로 나오는 것은 작설, 기단, 북두, 원대홍포 뭐 이런 게 이제 섞여 있는 거 아닐까 하는 생각이 들고요. 그리고 원대홍포로 이제 DNA상 원대홍포로 나오는 것은 맛이 없다는 얘기는 있는데 진짜인지 가짜인지는 모르겠습니다. 그래서 원 진짜 대홍포, DNA상 대홍포, 순종 대홍포를 무성생식한 걸 가지고 정암구역에 심은 게 이제 진짜 정암 대홍포일 수도 있고, 이렇게 이제 몇 가지 섞인 게 정암 대홍포로 나올 수도 있겠고, 아니면은 뭐 이런 거 작설이나 뭐 이런 거 한 가지 가지고 그냥 원래 그 나무 수종이었으니까 결국에는 그냥 정암 대홍포로 나왔지만 북두 한 가지였던가 기단 한 가지였던가, 이런 가능성들이 얼추 다 열려 있는 것 같습니다. 처음부터 뭐가 정확하게 시작된 상황이 아니기 때문에 그래서 이 작설을 한번 시음해 보는데 그런 여러 가지 정황을 생각해 봤을 때 이제 암골 화향이 진하고 달콤한 과일 맛에 이제 달콤한 맛이 나지 않을까 생각해 보는데, 일단 여기 이 향을 맡았을 때는 약간 암골 화향이 어떨런지 한번 시음을 해 보도록 하겠습니다. 역시
역시나 이제 짧게 세차하고요. 향을 맡아보겠습니다. 자, 요것도 또 색다르네요. 예, 일단 무이암차 분위기 확 나는데요. 암골 화향이 확 난다기보다는 요 차후에서요. 이건 무슨 향이라고 그래야 될지 모르는 나쁘지는 않은 향이 납니다. 그래서 일단 첫 향을 마셔보겠습니다. 첫 향입니다. 탕색은 예, 아주 진한 편은 아니고요. 오, 좋은데요? 예, 향이 입에 들어가니까 암골 화향의 아문의 분위기가 싹, 예, 웬만하면 첫 향은 좀 그런 그런 분위기가 있는 것 같아요. 첫 향은 예. 암골 화향에 아문이 잘 느껴지고요. 일단 암골 화향 스타일의 향이 잘 느껴집니다. 맛도 그렇고요. 차오의 향을 다시 한번 맡아보겠습니다. 뭔가 좀 예, 뭔가 또 다른 것 같아요. 다른 무이암차들하고 전체적인 분위기는 같기는 하지만 예, 꽤 다른 것 같습니다. 뜨거운 차후에서 바로 맞는 향은요. 두 번째 탕까지 무난합니다. 어저께 마셨던 백서향하고는요, 예, 맛이 좀 차이가 나고요. 그쪽은 이제 바로 과일 맛, 예, 과일 향이 나는 듯하고 달콤하고, 예, 백서향이 차품이 좋았습니다. 암골 화향은 지금 2차나 비슷한 정도인데, 이 암골 화향이 금방 약해지더라고요. 백서향은. 물론 만드는 차창에 따라서도 약간 예, 그게 더 진하고 깊을 수도 있고 그럴 것 같기는 한데 예, 그래서 이제 일정한 차창의 걸 그냥 다 시음하는 게 좋은 것 같기도 하고요. 지금 이 작설도 암골 화향이 이제 정암대용포나 예, 6개하고 비교해 볼 때 이제 암골 화향은 조금 예, 조금 약한 것 같습니다. 배저향을 맡아보도록 하겠습니다. 배저향. 예, 어저께 시음했던 백서향 정도 나는 것 같습니다. 두 번째 탕을 조금 더 진하게 우려서 입안에 예, 아문이 좀 있고요. 예, 암골 화향이 좋은 차의 향과 운이 있고 단맛도 살짝 납니다. 반천료 같은 경우는 예, 마시고 나서 단맛이 그냥 확 살아나고요. 예, 뭔가 좀 더 그런 것 같고 백서향도 요거보다 조금 단맛이 잘 살아났던 것 같습니다. 예, 적당한 시간을 우리고 예, 원래 무이암차 처음 시작할 때 조금 진하게들 우려서 시음을 했었거든요. 암골 화향을 맛본다고 해서 예, 요즘 했습니다. 요즘 예, 역시 암골 화향 스타일의 예, 향과 맛이 느껴집니다. 좋아요.
대홍포보다는 농하지 않고 적당하고 좀 깔끔한 느낌도 좀 듭니다. 정암대홍포나 이제 육계 쪽은 하여튼 진하고 농하고 약간 산뜻하고 경쾌해요. 암골화양의 화운이 약간 산뜻하고 경쾌한 것 같이. 그래도 역시 정암대홍포, 그 대홍포 어떻게 구성이 되는지 모르지만 하여튼 정암대홍포랑 육계가 암골화양은 역시 좋은 것 같습니다. 바로 이제 과일 맛 같은 그런 맛도 나고요. 무슨 좋은 향이 나요. 어떤 농하고 진한 향 속에 포함되어 있었을 것 같은 향인데 여기서는 그게 분리돼서 나와서 그 향이 나는 것 같아요. 근데 이 향이 너무너무 좋은데요. 이거 암골화양이라고 해야 될 것 같습니다. 암골화양이라고 해야 될 것 같은데 조금 경쾌해지면서 산뜻해지면서 이 향이 아주 좋게 아주 농한 스타일은 아닌데 암골화양이 정말 좋습니다. 역시 대홍포의 수종의 이름이 있었던 작설. 그래서 북두하고 기단하고 작설은 꼭 제가 시음해 보고 싶은데요. 그 중에 하나 작설. 작설인데 뛰어납니다. 암골화양의 화운이 역시 뛰어나요. 모수차에 있었던 그 이름이 여기 적혀 있는데 이름에 손색이 되지 않게 어디서 만든지는 잘 모르겠는데 요거 아주 향이 아주 은은하면서 뛰어납니다. 은은하면서 뛰어나는데 뭐랄까 취하는 것 같지 않으면서도 약간 즐길 수 있는 그 다음 잔을 빨리 마시고 싶지 않은 상태. 이거 굉장히 좋아요. 뭐 이렇게 이제 무슨 어떻게 해서 만들어진 건지는 잘 모르지만 하여튼 뭐 어디 이제 무이암차 중에 작설 만든다는 데 가서 그냥 크게 사와다가 포장지 만들어서 이렇게 파는 것 같습니다. 이만하면 차가 뛰어나든지 제달을 잘했든지 정말 칭찬해 드리고 싶습니다. 잘 만드셨습니다. 요것이 약간 좀 농한 게 덜해서 향이 좀 잘 퍼져 나오는 것 같아요. 배저향을 맡아 보겠습니다. 아주 진하지는 않습니다. 근데 요 남아있던 잔 마시고 마신 배저향이 더 진하겠죠. 자, 이 남아있던 거 진한 걸 마시겠습니다. 이 진한 탕도 좋습니다. 시큼 떫은 과일 맛. 이렇게 이제 진하게 마시면 오미가 살아있는 듯하고 그래서 오미가 안 살아있는 것 같은 차는 진하게 마시면 약간 오미가 살아있는 듯하게. 시끔 떫금 약간 쓴맛도 있고 그냥 있는 김에 그냥 쉬고 떫고 뚫고 짜고까지 다 있다 그러는 거죠. 좋습니다. 배저향을 날아가기 전에 맡아요. 날아가기 전에. 달콤한 향이 납니다.
근데 전에 맡았던 그 정도로 달콤하지는 않고 그래도 괜찮습니다. 요 앞에 백서향보다는 백서향은 이렇게 진하게는 또 안 마셨던 것 같기도 해요. 불공평하긴 한데 달콤한 향이 좀 나는데 아주 진하게 나지 않습니다. 아주 진하게 나지 않고 역시 그래도 요게 원 대용포 이름 다른 게 암골 화양은 대용포 이름 달 때는 모류를 이제 시음을 해봐서 암골 화양이 아주 진하고 좋은 걸로 대용포를 만들 것 같습니다. 그래도 그냥 명색이 대용포니까 암골 화양 하나는 좀 진하게 만들려고 그러지 않았을까 하는 생각이 들어요. 그리고 육계는 원래부터 좀 진하니까 이거저거 그냥 만들어도 암골 화양이 진한 것 같고 그리고 이제 이런 작설도 어느 정도 암골 화양이 좋은 것 같고 그래서 대홍포의 암골 화양은 마치 그렇게 진하게 만들어진 것 같고 이 작설의 이 암골 화양은 자연스러운 것 같아요. 이 작설 품종 하나만 갖다 무성생식해서 만들어서 그럴 수 있을 것 같고요. 이게 좀 자연스럽고 그런 게 있습니다. 그리고 이제 대홍포에 이름 달고 나오는 건 그냥 뭘 뭉쳐 놓은 것 같아요. 인위적으로 이거 진한 거 2개 뭉쳐서 더 진하게 이렇게 하는 것처럼 약간 그런 느낌이 좀 있습니다. 그리고 이 작설은 좀 자연스러운 느낌이 이 맞는 얘기가 다 아닐 수가 있어요. 그러니까 제 시음의 어떤 그 느낌이나 그런 저거니까요. 이 암골 화양 정말 좋은데요. 탕이 입에 들어올 때 암골 화양이다. 그런데 지금 이 작설을 이렇게 시음해서 딱 입에 들어올 때 암골 화양하고 왠지 모르게 이제 바위의 암운도 살짝 더 느껴지는 것 같아요. 전체적으로 아주 진하고濃한 건 아닌데 요게 그러면서 이제 바위의 암운하고 암골 화양 요런 게 더 암골 화양스럽지 않은가 하는 생각이 들고 요거 아주 마음에 듭니다. 작설 좋아요. 기대 이상으로 좋게 시음은 되는 것 같습니다. 이 작설을 시음해 보니까 대홍포는 뭐가 좀 뭉쳐놓은 것 같은 느낌이 들고요. 굉장히濃하고 진하고 그런데 이 작설은 좀 자연스러운 것 같습니다. 그래서 바위의 암운이 좀 더 느껴지는 것 같고요. 뭐 첫탕이 입에 들어올 때 다른 대홍포나 이런 걸 생각해 볼 땐 그 다음에 이제 암골 화양의 그 향 그런 게 좀 더 자연스러운 것 같고 바위의 암운이 좀 느껴지는 느낌이 나는 것 같습니다. 이 탕에서 나는 향기도 암골 화양입니다. 암골 화양. 암골 화양이 참 좋고요. 맛은 살짝 또 이제 달콤한 과일 맛 같이도 나고 원래 처음에 대홍포 시음할 때도 이런 스타일은 있었습니다. 근데 하여튼 향 쪽이나 뭐 이런 쪽이 진하더라고요. 대홍포 맛도 달고 진했는데요. 암골
작소리 또 참 좋으네요. 작소리. 예, 어제 시음한 백서향하고는 예, 느낌이 많이 다릅니다. 이 작설은 예, 참 좋은 것 같습니다. 암골 화양 쪽으로 예, 어제 시음한 백서향은 약간 암골 화양 스타일은 예, 조금 약했고 맛이 좋고 예, 그랬던 것 같아요. 과일 향 같은 예, 향이 좀 무슨 예, 향이 있었죠. 예, 과일 향하고 난향 같은 향이 났었나 조금. 예. 그래서 이제 아주 진하고濃하고 이런 쪽은 역시 대홍포 이름 달고 나오는 게 그런 것 같고요. 그리고 이제 대홍포 이름 가지고 나오는 것들 중에도 대홍포 여기 있구나. 어저께 보다 보니까 무슨 과일, 뭐 어쩌고 이런 게 있었거든요. 과미, 화향미인가요? 뭐요? 향자 같기도 하구나. 화향미 같으네요. 화향미라고 써있네. 화향미 써있는데 이것도 뭔가 조금씩 좀 다른가 봅니다. 이 향이. 육개도 2개 있었고 대홍포도 2개 있었습니다. 예. 육개도 2개, 대홍포도 2개, 4대 명총. 대홍포에 이렇게 빨간 색깔이 하나, 그 다음에 이런 색깔이 하나, 이렇게 2개를 넣어줬는데 뭔가 조금 차품에 차별화되어 있는 부분이 있는 것 같습니다. 그래서 이렇게 2개 넣어준 것 같은 생각 들고 여기 예, 화향미 이렇게 써 있는 것 같아요. 그 다음에 이제 육개도 2개를 넣어줬거든요. 하나는 빨간색, 육개 빨간색이 많은 것 같은데 여기는 좀 예, 여기는 과향미라고 예, 육개 과향미 이렇게 예, 또 적어놓은 것도 있고요. 여기는 이제 예, 그냥 보통 육개. 예, 원래 이제 전에부터 맛보던 암골 화향, 그런 암골 화향이 좋은 것 같습니다. 이건 딱 그냥 예, 원래 대홍포 이름 달고 나오는 그런 쪽의 암골 화향인 것 같은데요. 조금 더 자연스러운 느낌이 있어요. 하여튼 이거에 비해서 대홍포 이름 다른 것들은 좀 뭐가 뭉쳐놓은 것 같다. 아주濃하고 진하고 예, 리치하게 그리고 이제 맛도 좀 더 단맛도 강하고 예, 달콤함도 더 있고 예, 대홍포 이름 다른 것들은 좀 그런 것 같더라고요.
향을 마시고 그럴 때는 그런 전반적인 분위기가 대홍포 쪽 스타일인데, 마시고 난 다음에 입안에 남는 암골 화양의 암운은 조금 약한 것 같아요. 대홍포나 육계보다 좀 약하고, 조금 약한데 그래도 괜찮은 편이네요. 괜찮은 것 같은데 좀 약한 것 같은 면은 있습니다. 여러 면에서 다 괜찮은 것 같습니다. 이 작솔은 달콤한 맛도 중간 이상쯤, 반천료 같이 그렇게 달콤하고 그런 건 좀 덜하고요. 그 다음 이제 육개나 대홍포 같이 그 두 가지는 또 조금 더 달콤한 것 같기도 해요. 이 작설보다. 그리고 이제 반천료가 그렇게 또 좀 맛으로 좋았던 것 같고요. 달콤하게. 그리고 이제 이 향은 대홍포 쪽이나 육계 쪽에 갖고 있는 그 암골 화양 분위기가 잘 나는데 역시 좀 더 약하고, 그래서 이제 약간 조금씩 다 조금 더 약한 느낌? 그렇지만 정통 암골 화양 쪽으로 이렇게 가 있는 느낌이고, 여기에서 나는 향은 조금 더 자연스럽고 아주 더 약간 가벼운 듯 하면서 자연스럽고 은은하게 아주 좋은 향이 있습니다. 결국엔 그 향이 암골 화양 스타일인데, 첫탕 두탕 때가 제일 좋았고 지금은 조금 약하네요. 배저 향도 조금 약하고요. 배저 향도 좀 약한 편이긴 합니다. 초반탕에도 그랬고. 뒷맛으로 오는 달콤함도 꽤 괜찮지만 아주 좋았던 차들보다는 조금 더 좀 약하고, 반천료보다도 반천료가 그런 것이 다 좋았거든요. 반천료. 그래서 작설도 아주 단일 이름 가지고 나온 것 중에는 그래도 무이암차의 스타일의 좋은 향과 맛, 암골 화양도 있고 괜찮은 것 같습니다. 무난한 것 같아요. 그리고 이제 4대 명총으로 보면 수금기는 제 기억에는 맛이 좀 훨씬 좋았고 향도 좋은 편이었지만, 수금기보다도 향이 아마 수금기보다도 좀 약한 것 같고, 철라는 암골 화양이 좋았던 것 같습니다. 맛도 좋고. 철라함 수금기는 맛이 좀 더 좀 특화되어 있는 부분이 있는 것 같았고요. 철라한 수금기는 굉장히 좋았던 것 같고요. 그런 그 4대 명총하고 비교해 보면 뭐가 조금씩 더 모자란 느낌은 살짝 듭니다. 이름은 작설인데 요게 이제 어디서 가공했냐, 어떤 원료를 썼냐에 따라서 좀 차이가 나는데, 요거 정암구역에서 한 거로 좀 좋은 데서 잘 가공하면 4대 명총 스타일이 나오는 것 같고, 철라한 수금기 같은 스타일이 나올 것 같고요. 더 능가할 것 같은 부분도 조금 있을 수도 있어
이렇게 생각해 볼 수도 있는 것 같습니다. 달콤해요. 이 달콤한 것도 좋은 편인데요. 달콤하고 향도 좋고. 작설. 좋습니다. 암골 화양에 이제 암운이 첫 항에서는 입안에 이렇게 착 남았는데 진하게 깊게 길게 남지는 않는 것 같습니다. 대홍포 육개가 역시 진하고 깊고 길게 철라한 뭐 이런 거 좀 그랬는데 약간 좀 약한 향 쪽으로는 조금 좋은 향이 나고 자연스럽고 그랬는데 조금 진하기에서 좀 약하지 않는가 이런 작품인 것 같아요. 그리고 이제 제작 과정에 어떤 차이도 있을 것이고요. 현재 시음하기는 뭐 그런 정도로 느껴집니다. 그리고 작품 전체적으로는 굉장히 마음에 듭니다. 아주 시음하시는 분이 잘 시음을 해서 하면은 아주 좋은 암골 화양과 암운을 잘 즐길 수 있는 것 같습니다. 초반탕에서 진하게 이렇게 우려서 두 번째 탕인가 굉장히 좋았어요. 약간 자연스러운 듯한 그 암골 화향 그 향이 쫙 입안에 남고 그런 게 지금도 이제 연하게는 있는데 너무 좀 연한 것 같아요. 연한 것 같고 길게 진하게 오래가는 스타일은 아닌 것 같습니다. 그리고 이제 단맛은 뭐 계속 괜찮고 지금 이런 탕들도 마시고 나서 바로 단맛은 좋게 좀 느껴집니다. 그리고 옆절을 보면은 양쪽 가장자리 쪽이 약간 붉은 테두리가 있는 것처럼 이렇게 붉은 빛을 좀 띠고 있는 부분들도 좀 보이고요. 삼홍칠록이다 그랬는데 뭐 딱 지켜지는지 어찌는 모르지만 하여튼 붉게 된 부분들이 이제 가장자리쪽으로 있는 것을 이제 발견할 수는 있습니다. 오늘 시음기 작설 작설 그렇게 시음됐습니다. 더 좋은 정암구역에서 더 잘 만들었으면 조금 더 작품이 훨씬 좋아질 수 있고 정말 뛰어난 작품 4대 명총 안에 들 수 있는 듯한 작품이 될 것 같기도 합니다. 지금 현재 이렇게 이제 저가형으로 나온 것도 꽤 괜찮거든요. 그래서 조금 더 고가로 나온 작설 같은 경우는 4대 명총쯤 들어갈 만하지 않을까 하는 생각이 5대 명총, 뭐 6대 명총에 들어갈 수 있는 듯 하지 않은가 하는 생각이 드는 좋은 작품의 작설을 시음했습니다. 그래서 오늘 시음기 영상은 여기에서 마칠까 하고요. 그 다음에 이제 계속해서 뭐 매점이라든가 뭐 이런 것들을 시음을 해보도록 하겠습니다. 좋아요도 눌러주시고 구독을 혹시 안 하신 분이 있으시면 구독도 해주시고 소개도 시켜주시고 이렇게 응원해 주시기를 바랍니다. 감사합니다.